안녕하세요. 오늘은 강원도 양구 백자박물관에 왔습니다. 해인 옥션, 해인 갤러리 25번째 시간인데, 박물관 하면 고대부터 현대까지 이렇게 전시가 되어 있습니다. 그래서 오늘의 여러분한테 보여줄 순서는 현대부터 고대까지 보시는 작품들은 양구 백도, 그것은 2019년부터 21년까지 1000명의 도예가가 양구 백도 3kg을 가지고 만든 작품인데, 형태, 기법, 유형 여러 가지의 형태로 이렇게 미래의 1000가지를 보여주는 작품들인데, 이 작품을 봐도 전 세계 어디에 갖다 놔도 고유성을 뛰어넘는 한 예술의 걸작품으로 태어날 수 있는 작품들 같아요. 그래서 1000명의 작가가 양구의 백토, 고령토를 가지고 만든 작품이죠. 양구 백자, 광산까마, 글자로 따지면 네자에 불과하지만 본 전시 작품은 1000개의 빛입니다. 1000개의 빛. 그러면 또 1000개의 추상도 될 수 있고 1000개의 정물도 될 수 있고, 그래서 양구 백토가 1000가지의 작품으로 탄생된 작품을 한번 우리 홀로그램 작품을 타치 한번 해보도록 하겠습니다. 요거는 초기 백자를 현대 백자로 양구의 꿈이라고 김재인 작가가 표현한 청아 백자네요. 우리 여러분들이 가장 좋아하시는 다랑아리를 한번 또 터치해 보도록 하겠습니다. 백자호 강정구 아티스트네요. 백자호. 그다음에 우리 흔한 백자 운영문 호를 한번 간략하게 크레파스 용문호, 청아백자를 크레파스처럼 타치했다라는 이야기네요. 조원석 선생님의 작품이었고, 이제 분청사기를 한번 볼까요? 요건 뒤할문인데 제목이 결 마블링 항아리, 이주상 선생님. 요거는 우리가 닭 암탉의 아침, 정진숙 씨 작품. 네. 참 재밌네요. 요거는 우리 기와집 연적을 응용한 것 같아요. 그때 그 집, 이태권 씨. 현대 도예도 참 재밌네요. 숭백자 대호네요. 숭백자 대호. 역시 백자 대호는 딱 두 글자로 얘기하면 깔과 선입니다. 선. 약간 흡이라 하면 약간 좀 도식화되어 있다는 의미가 들고요. 여기는 우리가 생활 도구로 쓸 수 있는 백자 닭이들이 많네요. 닭이 상당히 세련되어 있습니다. 한국의 제기나 한국의 소반이나 한국의 접시를 응용한 닭이들. 닭이 세트. 닭이 세트. 요거는 이제 조선 초기 때를 응용한 작품들이고요. 그리고 양구 백토는 사료를 보면 약 600년 전, 그러니까 고려 말 조선 초부터 이곳에서는 이 지역의 도자를 책임지기도 하고, 그 이성계에 그 출토된 유골함을 보면 나름대로의 관여 역할도 했더라고요. 그래서 그 고대의 유물관으로 가면 양구 지역이 화천, 춘천, 홍천 지역의 도자기를 납품한 것 외에 궁중에도 납품했다라는 관유명이 들어간 백자의 분청사기의 그릇이 나옵니다. 그것을 보면 이 양구의 백토가 대단히 역할을 많이 했다라는 역사적 근거를 고대 유물관에서 보여주도록 하겠습니다. 그래서 지금 고예관도 전체를 좀 비춰봐 주시면
하나하나를 두고 볼 때는 어떤 식상함을 느낄 수 있는데 이렇게 유리관 속에서 구획을 정리하고 구도를 제대로 하면 조명과 더불어서 세련된 미술관에 버금가는 공간을 장식하는 것을 보여줄 수가 있죠. 네. 여기서부터는 이제 유물관이 되겠습니다. 유물관. 유물관의 구경도 전시실 못지않게 대단히 이제 재미있게 진열되어 있어요. 지난번에 파주에서 그 공간이 있는데 한국 민속박물관에 갔는데 유물관이 이렇게 전시되어 있습니다. 이 작품은 17세기에 출토된 지석인데 거북이에 항아리가 하나 올라가 있죠. 아마 돌아가신 분의 영혼 무궁을 빌어주는 유물인 것 같아요. 제 개인적으로 이곳 유물을 다 관람을 했는데 이 유물이 가장 인상적이었습니다. 수장고죠. 수장고. 현대 작품부터 고대 작품까지 모든 게 망라되어 있는 수장고입니다. 수장고. 이렇게 보관되어 있는, 수장되어 있는 자체가 저 개인으로서는 상당히 재밌어요. 그냥 숨도 쉬지 않고 빛도 보지 못한 수장고보다는 정리되어 있지 않지만 무엇인가 무작위 속에서 무질서 속에서 질서와 예술을 느낄 수 있는 이 공간이 이 공간입니다. 그래서 우리가 시중에서 나오면 보시는 유물들은 보여지는 유물들은 지방까마야 말기까마야 이렇게 푸대접하면서 너무 시장의 평가도 싸게 저평가되어 있지만 이러한 작품도 여러 개를 모아서 이렇게 DP와 전시를 하게 되다 보면 하나의 유물관이 됩니다. 유물관. 그리고 여기에 또 조명까지 따라간다 그러면 정말 멋있는 벽화도 될 수 있고 하나의 미술작품도 될 수 있고 그렇습니다. 보시는 것은 19세기 우리가 말기 아니면 후기 약 150년에서 200년이 되는 백자, 청화, 운영문 대호가 되는데 대호. 그래서 초기 백자 우리가 속명 땡땡이라고도 합니다. 왜냐면 경질이라서. 소리가 이것은 다르죠. 19세기 백자, 청화, 화전문, 봉축문 병이 돼 있고요. 이것도 향로, 향로, 팔괘문. 팔각 형태의 호감, 주로 이런 건 꿀단지를 많이 썼어요. 꿀을 담는. 그래서 꿀단지에 숟가락을 넣다 보면 털어야 되잖아요. 그래서 부연부에 흠이 대단히 많은 게 장점이에요, 장점. 여기는 또 우리가 지방까마, 개성까마, 해주까마, 북한 지역에서 약 100년에서 150년 안팎에 나오는 항아리들이에요, 항아리들. 그래서 우리가 조선 말기에서 후기의 생활사를 볼 수 있는 각종 미나 같은 예를 들어서 대표적인 게 많아요. 고기를 많이 넣는다든지 목단 그림을 많이 넣는다든지 그래서 역시 부기와 다산 주로 이렇게 의미하는 그림을 많이 그렸어요. 이것도 도자기예요. 이것도 도자기죠. 우리가 얘기하는 회령가마, 저건 회령가마, 북쪽에 있는 회령가마. 그래서 여기는 공개하고 여기 양구가 사실은 남북한을 합쳐서 중간 지점이에요. 중간 지점. 바로 20km만 15km만 가면 디에무제트예요. 디에무제트. 북한과 같이 마주보고 있고 가까운 데서는 이제 평화의 댐이 있죠. 평화의 댐이. 그래서 우리가 그 조선을 볼 때 예전에 따지면 여기가 중간 지점이었어요. 중간 지점. 합이 되게 특별. 남북한의 우리 조선 발표의 중간 지점. 이 합이 되게 특별. 이건 하면 특별해는 이거는 일제 때
일본 강점기 때 만들어진 작품들이에요. 이거는 이제 이쪽에 제리죠, 제리. 제사에 필요한 그릇들을 제리라고 하죠. 그래서 대부분이 이곳에 있는 양구에 있는 박물관의 유물들은 조금 아쉬움은 따라요. 거의 후기와 말기의 작품 또는 초기의 작품 몇 점 이렇게 있는 거 보면 좀 아쉬움을 따라요. 그러나 양구의 특성을 강조하기 위해서 양구에서 주로 생산된 작품 유물들을 제작했고요. 이런 같은 경우는 이제 조선 초기 명기예요. 약 500에서 600년 전의 유물들. 그래서 양구의 그 가마는 사료에 보면 600살이 되죠. 600년 됐대. 600년. 그래서 이렇게 해서 그 자료 창고를 보여드렸고요. 이어서 우리가 지금 전시되어 있는 그 백자관으로 한번 옮겨보도록 하겠습니다. 역시 양구 백자 박물관 하면 양구에서 생산된 양구 백자를 보여주는 거겠죠. 네, 양구 백자를 보여주기 전에 역사성을 한번 이야기를 해야 될 것 같아요. 여기 보면 이성계 발원 백자 여기 써 있는데 이성계 발원 백자가 금강산에서 이렇게 사리기와 더불어서 발굴이 됩니다. 사리기. 네, 사리기. 근데 이 백자가 양구 백자예요. 방산가마 양구 백자인데 우리가 방산가마 하면 말기만 생각해요. 조선 말기 후기 아니에요. 조선 초에 이렇게 됐다라는 게 역사적 사료로서 발굴이 되고 그럼 이게 왜 양구 백자냐? 여기 딱 보면 명이 들어가 있어요. 이 명이 방산사기장 심룡이라는 명이 들어간 거야. 이것을 유추해 볼 때 그러면 양구 백자가 관여했느냐? 제 생각에는 아니었을 거예요. 그러나 급하게 하려고 이 금강산의 그 절에 가까운 양구에서 아마 이렇게 굳지 않았는가. 이 유물은 지금 국립중앙박물관에 이성계 발원 사리구 일괄해서 지금 전시되어 있습니다. 그래서 이렇듯이 지금 이런 명이 들어간 파편이 몇 개가 나오고 있어요. 그래서 양구의 백자는 약 600년이 됐다. 고려 말서부터 현대에 이르기까지 600년이 역사성을 가지고 있다라는 것이 양구 가마의 특징이 될 것 같아요. 네. 자, 이제 전시장으로 들어가 볼까요? 보시는 것들이 우리가 보면 저거 조선 말이야. 약 한 100년에서 150년 됐어 하는 작품들입니다. 지방가마로 치면 되는데 요것들이 양구가마, 방산가마입니다. 방산가마. 여기서는 다 조선 후기로 명기되어 있습니다. 기증자들. 기증자. 여기에 보시면 이게 이 지역에서 출토된 파편들이에요. 고려 조선시대의 빈객의 연향과 제신의 음식 공개를 관장한 관청, 백자, 예빈시, 예빈이라고 명기되어 있습니다. 예빈. 우리가 주로 분청사기에서 많이 나타나죠. 요건 이제 철화로서 순자명을 표시한 건데, 순자. 저 안에 또 파편이 또 있어요. 고려말. 그래서 우리 여말 선초 양구백자는 14세기에서 15세기 초에 가마터, 금왕리, 장평리, 송현리, 상무용리에 있다라는 것이 이런 파편에서 우리가 알 수 있고요. 순흥부, 장흥고, 공안부, 예빈시 이렇게 나오는 거죠. 유일하게 파편이 많이 발견되진 않았는데 이러한 것이 역사적 사료로서 중요한 가치를 아주 담당하는 자료입니다. 자료. 자, 다음으로 넘어가 볼까요? 조선 백자가 편이 나오죠. 네. 편. 우리가 얘기하는 저게 조선 백자의 편. 그러니까 백자의 위약을 입힌 블록이죠. 블록. 벽돌이기도 하고.
건축. 귀한 자료예요. 건수. 백자병. 제기죠. 유물을 쭉 보시고 방송 말미에 제가 마무리를 해야 될 것 같아요. 이건 조선 초기 철화로 입힌 명기들이죠. 명기 일명 속굽이라고 하기도 하고, 그래서 고인들이 하늘나라에 가서도 지금처럼 영화롭게 누리라고 저런 것을 넣어드렸어요. 거의 도안과 청하의 색가가 일률적이죠. 도안이. 도안이 이제 상당히 해학적으로 그린 거죠. 정제된 그 하원들의 솜씨가 아니라 이 지역 도공들이 같이 그림을 그린 듯한 그림이에요. 그래서 여기 양구박물관은 요거 이제 구한말 때 외국 일본에서 온 토청과 한국의 토청을 콜라보해서 그린 것들이에요. 그린 컬러가 외국에서 온 근데 도청. 제가 알기로는 일본에서 온 것, 한국의 토청과 일본의 토청이 같이 해서 그린 것 같아요. 저건 100년 안팎의 유물들이에요. 화조문 호. 이거 되게 특별하다. 그죠? 다 조선 후기 백자 병이죠. 모든 감각. 또 뚜껑도 있네요. 복자. 장이라고 써있죠. 장. 뚜껑에 장을 넣었던 곳. 그래서 거의 그 양구 가마는 관용에 의한 그릇보다는 이 지역 사람들의 생활 용기로서 역할을 담당했던 후기나 말기에 들어와서는 관과에 납품한 것보다는 거의 이 지역사회 춘천이나 하천, 홍천, 원주 지역에 아마 그릇의 생산을 담당했던 것이 아닌가. 그래서 이렇게 양구 지역을 대표하는 여러 가지 그릇들이 백자, 청화, 호나, 발이나 유계호나 뭐 이런 것들이 아주 깔끔하게 전시되어 있는 것이네요. 그래서 그 본관에 유물된 그 유물의 숫자는 한 몇백 점 되겠네요. 유물의 본 소감은 좋은 것은 뭐냐면 조선 도자의 백자가 과거의 역사성, 유물성을 강조하기보다는 미래지향적인, 예를 들어서 미래 멋이라든지 미래의 아름다움이라든지 미래의 색깔을 강조하는 것은 저희가 아주 칭찬하고 장려할 부분이지만, 아쉬운 것은 이렇게 역사성이나 지역성만 이렇게 강조하다 보면 식상할 수가 있습니다. 그리고 유물을 좀 아는 관람객도서는 무엇인가 허탈하지 않을까. 그래서 박물관이라 하면 양구의 지역성보다는 조선 백자를 대표할 수 있는 작품이라든지 조선 초기, 중기, 후기를 대표할 수 있는 이러한 그 작품을 전시함으로 해서 양구까지 발걸음을 옮기고 관람을 해도 후회가 없을 그러한 관람의 시작과 끝이 되어야 할 텐데 약간의 아쉬움이 따르는 우리 감상평이었습니다. 네, 그래서 이 박물관의 외부나 내부의 구조는 도시에 있는 여타 박물관에 비해서 전혀 손색이 없는 세련된 미를 보여주고 있는데, 내용면에서는 약간 서운함이 앞서는 건 사실입니다. 그러나 해인 갤러리, 해인 옥션 보물을 찾아서 25번째 이 시간은 그래도 조선 백자의 원료,
조선 백자의 시원이라는 테마를 걸어놓고 있습니다. 그래서 오늘은 강원도 양구 백자 박물관을 찾아서 여러분과 같이 감상을 했습니다. 감사합니다. 다음번에 또 뵙겠습니다. 예, 감사합니다.